진짜 귀엽지? 곰이야? 몰라? 사슴 아니야? 쿠마짱인데? 어디가? 쿠마짱. 얘가 곰이라고? 쿠마가 곰 아니야? 맞아. 곰인가 봐. 근데 사슴같이 생겼는데? 근데 얘 진짜 귀엽다. 얘는 사슴인데. 사야 할까? 삶의 관대함을 가져다 준대. 근데 이거 너무 큰 거밖에 없다. 쬐끄만 게 필요한데. 이것도 사람들이 맛있다 그래서 이것도 좀 고민되는데 이게 보장된 맛이지. 근데 이거 두 가지 맛 들어있는데 하바티가 더 맛있어서 하바티만 편파적으로 많이 먹어. 이거 살까? 아는 맛. 걔 미국 거는 이탈리아계도 맛있는 거 같아. 근데 파마지아노라 얘 약간 내가 좋아하는 그런 부들부들한 맛이 아닐 것 같아. 이거? 난안 먹으니까. 뒤에 까만배를 4월까지 먹으면 돼. 여우야, 아빠가 늦게 와서 삐졌어? 기분이 안 좋아? 아주 안 좋구나. 그렇게 말씀하시니
멈추려고요? 제가 멈출게요. 됐어.